용버창 살짝 보니까 약간 글베 스타일로 키우시는 것 같습니다. 이러면 저도 아마 아 아니구나. 아니? 아닌가? 잠깐만. 이거는 아니 근데 이분 뭔가 숨은 고수인 것 같은데요? 흔치 않은 기공사를 절대 무시하면 안 됩니다. 암피 어디? 내 피 어디? 응애 독딜 아파. 아니 도필 때문에 진짜 암피 완성됐네. 와 딱고수. 응애 진짜 완전 기공사 주캐는 옛날에 UFO님 빼고 처음 본다. 잠깐만 왜 이상하지? 아니 그냥 이쯤 되면 컴퓨터도 술 취한 거 아니에요? 무슨 되면? 뭐지? 제가 이상한 걸 수 있어요. 지금 보니까 뭐지? 왜 이러지? 응애 정신 나갈 것 같아. 와 야 저기 터져. 응애 빵이야. 살려줘. 터진다. 보수. 아니 근데 이거는 아무리 리치망을 꼈다고 해도 이분이 고수인 게 맞아요. 이거는 인정해야 돼. 기공사가 은근 잡기술이 많아요. 아 코스튬 그걸 안 보고 있었군. 그 코스튬 버그가 있거든요 초반에는. 그래서 안 보였나 보다. 아이고 점프를 해보시지. 응애 예. 점퍼로 어떻게 빠져나올 틈이 없네. 기공사도 빠져나올 틈이 없네. 기공사는 제가 보기엔 빠빠점이 없어요. 그 빠점이 없어요. 맞아요. 빠져 없어요. 일단은 점퍼 평캔을 못 빠져나오면 빠점이 없어요. 예. 오 빠져나가. 잡혔다. 아이고. 아이고. 근데 또 잡혔다. 이건 죽겠는데? 이건 죽었네. 고수. 아니 근데 이 서류 비주류라서 주어진 팁 주셔서 감사합니다. 나는 먼저 간다. I use G Translate. Sorry, I don't understand. Have a nice day. Thank you for watching my stream, Jinov. It's glad to see you in here. Thank you. 살려줘. 오, 6번 했나?
제가 술을 지금 못 세겠어요. 정신이 나갈 것 같아. 아이고 대각은 안 되나 보다. 혹시나 해서 대각 후 날캔이 되나 했는데 타이밍 때문에 안 되나 봐요. 응애 응애 살려줘. 계속 뜨네. 하타 미안해. 도망쳐. 제피 어디? 돌아왔다. 아이고 같이 터져버려. 아이고. 해골 멈춰. 절대 못 빠져나오지. 캔슬이 안돼. 아이고. 살려줘. 제대로 잡다. 살려줘. 우와 방금 투명탄 보셨어요? 저 소름 돋았어요. 판정이 어떻게 되는지 자세히 모르겠어요. 와 아니 근데 GG OP 취 마스터 서양 그 다른 데 그냥 인도네시아에서는 그걸 차이라고 하나봐요. 기공사를 취였나 차이였나. 기 마스터라고 생각하면 되죠? 그러네요. 그 기였구나. 네, 기공사 기 마스터. 와 그걸 그렇게 빠져나가시네. 응애 잠깐만 캐릭 잘못 바꿨어. 살려줘. 응애 저희는 깐부지 않습니까? 예? 구슬치기를 왜 이렇게 잘하셔요? 아이고 아이고 이젠 예측하시네. 응애 살려줘. 아니 이분 어렸을 때 구슬치기 1위 하셨나? 정신 나갈 것 같아. 아니 점퍼 기상심리가 걸리는 일이 없네. 이분 다 파악하셨어요. 응애 살려줘. 와 막았다. 와
와. 엥이 살려줘. 하마. 와. 아니 진짜 어떻게 저렇게 기공사를 사용할 수 있을까요? 진짜 너무 신기해. 엥이. 간단히 방어하고. 와. 이분 학습 완료하셨다. 살려줘요. 응애. 도망쳐. 선타를 잡았는데 때리질 못하니. 점프는 다 예측을 하죠. 응애. 이거 완전 공피하기 게임 아니에요? 응애. 한박 게임이 돼버렸네. 오, 잡은. 기공사가 점프에 약한 것 같더라고요. 응애. 와우. 이제 기립심리 하는 거 다 보시고 피하네. 응애. 정신 나갈 것 같아. 살려줘. 와. 진짜 그 고스트 탄도 활용을 너무 잘하시는데. 응애 나 죽어. 일단은 기립심리는 지금은 걸면 안되고 살짝 간보다가 해야돼요. 응애 죽었어. 저기 안 맞네. 와 수고하셨습니다. 비주류로 벽 느낀 거는 진짜 오랜만이네요. 캬.